心，生死茫茫。故居冷，土边红，思绪茫茫，秋风的杀人心。可思议。念父王，国所西去未尽孝，只恨他年龄去我出宫乡，张全兵他引渡征杀少壮弟，心脏我就有在监视上。封地千里是牢房，还配成11件是杀骡马。父王啊，你生前教诲犹在耳，盼我们手足和睦镇纲常，为了子桓心上恨，难容兄弟在庙堂。且将这翩翩游丝寄豪谦，有青鸟千里直送石公乡。石公乡啊。的死了，你自己伤心不算，魏王听见又要发怒了。 常言无聊，消遣罢了。 你就不怕魏王迁怒林子后？ 他在父王面前曾立下毒誓。 毒誓？ 谅他不敢。 谁说不敢？ 奴婢参见魏王。 魏王。 三子，你方才讲什么？ 奴婢是说，夜深不安，娘娘若再起病，魏王又要迁怒奴婢了。 本王怎么听说是迁怒林子后呢？ 奴婢该死。 是臣妾吟诵林子后诗词，金嫔苦心相劝。 哦，夫人，他自小随侍于你，算是无话不说的人了。来人，皇英去上。 娘娘，娘娘，娘娘！ 夫人，不必生气。本王再配几个好使唤的给你就是了。 不，金嫔只不过慰抚了我几句，你竟痛下杀手。 他知道的太多了。 他并不知道你立下的什么毒誓啊。 本王也告诉你，这毒誓除了父王，唯有你知我知。倘若哪天你敢开口，就是你的死期。 原来你还是不肯放过子建。子桓，他可是你母同胞的亲兄弟呀，子桓，我求你了，子桓。句句替他维护。可你知道吗？他在临淄纠结办文人墨客，借势发泄，欺以万上，还嫌那些个行尸少师满天下传呀！我用他，他给我脸面吗？ 是我。 谁不想阖家享天伦？谁卿家根基比我深，根基文才实在丰，朝廷内外常有人为他鸣不平，烦恼还有你一份人，谁听讲起起早早讲他是不行。害得我今日总要想起他，夜夜为求是内地，这传说的鬼魅不清，是我时时刻刻悬在心。这今上人真，夜里凭梦境，枉说不问，夫妻不相亲，万般恼恨是何同？你可知我是千压万支，千压万支方才用他。我当今。 臣妾，臣妾从今以后再不吟诵他的诗赋，再不提到他的名字，再不。 本王总算是明白了，只要是为了他，你是低三下四，屈辱卑贱，你都敢做敢当。 臣妾真是为了你们兄弟和睦呀。 好，等到那天你忘了他，本王再也想不起他，就彻底和睦吧。 爱子方可食，山川终日长。上天随光彩，无声亦何息？好友跨星移，抱其终百年。 皇上！皇上！皇上！ 何事慌张？ 皇上，外间流言四起，哄抬朝臣，非议皇上，说你。 讲。 皇上，皇上得能济天下人。故此暗暗串通，谣传纷纷，说皇上继位非正当，汉天子刀下无奈，才把王熙成。春衣嫁作更荒谬，摄宪王立储朝日本是真。今因皇上谋略狠，夺皇位害亲弟，必遭天雷击地。哎呦，皇上！ 看来贵妹不死，终成大祸。 这里还有曹贼心险的范氏， 不用看了。朕对子建了如指掌，就算他有野心，也无此胆。 他无此胆，别人未必没有啊。 朕担心的，就是有人借子建为由，煽动仔皇后闹事。 子建身为名士，朝野皆知，他若不满皇上，受人利用。 实情，算他一计，可曾到了？ 就是因为他到了，才招来这妖言汹汹。 传。 传林子厚。 传林子厚，传林子厚。 双花声震云天外。送灯九十碰恰配，往事历历犹在心，一步一痛一悲回。 子建，哈哈哈哈哈哈！你可相思为兄了？数年无奈两分开，朝思暮念挂心怀。所以今日掌权柄，一道圣旨传迎来。 可惜不知人已非，传我来，唯独皇上新风采。 怎得皇位内天意，朝如江山从此开。 江山永在人何在？唯有吩咐只应在呀。 他还是自命不凡，情啊。 他依旧笑里藏刀为鬼胎。 我还须敲山震虎，威慑他。 我早已无畏生死上来的。只见那长剑是黑，山水之间几心啊灰。常闻你剑走高官慷慨，酒中放浪山阴海。好，今日兄弟当一醉。提及兄弟，只不是泪盈眶悲永怀，我一吐为啊，快好。第一杯，先敬你我同胞手足，上。走。 啊，已经死了。 第二杯，再敬你我泉下的故交好友。 他们乃就有死去。 这第三杯么？敬天下，却死在你刀下的无数亡魂。 今天你是与我一一算账来的。 王章，我的兄长啊！你说旧账须牢记，莫添新账不为事。我已知王座下富有感情的，但望你多为天下谋福祉，莫忘了兄弟指头对旧时，唱怀共论天下事。春秋只用情而死，上海国中十大事，应急费用莫动大事，你天下许人啊是。 好。好一番宏谈阔论。试问，哪个帝王顾念兄弟情深？哪个王位下没有亲生的心血？春秋之雄钻过阴凹，惊慌翻身去躲是那师兄师弟梅娟的威。扑上龙庭。留下了后生家，万古英名。成者为王，败者寇，亘古不变个真倘为你，岂能还有妇道人坐江山更续命？此计情难真情你天牢之内，翻身呐！来人！ 珍妃娘娘驾到！皇上，奉太后之命送纸头一盘，请皇上与林子后品尝。 此刻正宜国事，退下。 太后有话要臣妾转奏。 讲。 皇上。太后听旨，旨间道义，其就是泪长袍。他说道：你们追他纸头盘，就还难常通宵。如今人大难相受，亲手纸头把娘心表。一颗头子一颗心，为非有常梦。了，孙儿月儿娘辛苦，你们都是娘的心肝，娘的宝。谢嫂嫂，娘的话，子建记下了。 你去回禀太后，朕不但是她的儿子，更是一国之君，自有方寸。 请嫂嫂转告太后，子建与她分别年久，十分牵挂，望她凤体珍重，不要再以子建怀念。 子建兄弟，你也保重。 这就十分寡淡，徒乱圣意。来人，换上朕特意为令子备下的好酒。子建，此酒是朕特意为你而备。请。 谢兄长。 皇上，臣妾听说此酒尽礼， 你无需多虑。 臣妾与令子数年未见，斗胆献酒，祝皇上与令子手足情深。 皇上恩赐，子建愿安听。 酒深情长，朕乐愿待。 嫂嫂，嫂嫂， 臣我请坐。 皇上！ 明明一杯好酒，你们偏要疑心，什么手足情深，什么骨肉亲情，你们信吗？朕不信，朕早就不相信了。 你， 赵子建，你觊觎皇位，合议猜忌，借势发泄，包藏祸心，朕岂能容你？ 要杀就杀，何必假假声明？ 好，朕今日就成全于你。 皇上！请顾念太后年迈，再经不起失子之痛了。 嫂嫂，不必恳求，子建既然来了，就不报生还之念。 来人，赵子建图谋不轨，立斩。 皇上！子建乃建安才子，自负名士，今日若死在皇上手中，只怕天下再无佳诗文章了。 贱人，你们教训朕。 先王面前，你曾连下毒誓，若杀子建，必遭五雷轰顶。 你该死！ 臣邓元豹领旨。臣邓元豹领旨。 皇上！皇上，众多大臣俱在铜雀台下，为天下文章力保林子厚。 好啊，都成了保天下文章了。曹子建，今日朕就给你做一次天下文章的机会，7步之内，神尸一具，如若不然，你还有这全身立斩台下一步。 一步跨出心悲啊，闻兄弟相见弥天。 二步。 此道人情见在旁，不是参差岂偿命。 三步。 莫见贞节泪盈盈，我若就死他难生。 四步。 他为救我十千金，这一世丧命送千金。 五步。 娘子上堂无言。 六步。 心血十家。苍天。 七步。 此地算得几？都在府中去。本是同根生，相煎何太急。的案上，这便为永丘王严令客者到工地求过，无诏不得入境。 哈哈哈哈哈哈！ 此一去，天高地远，再不用回来了。天高地远，再不能孝敬白发老母，再不能增进抱负。就来，就来。月归金房故乡道，孤旁徘徊愁寂寥。沧海茫茫思南渡，方舟更向何处抛？好酒，好酒啊！哈哈哈哈哈哈！ 甄洛，朕已信誓言，放过子建。朕也曾与你有约，一旦毒誓泄露，就是你的死期。用，多少次水流不是幻是梦。还挂银子头，盼你来去盼你动，怎落此地清风去？西城湖地上通，去来兮尽心魂，思怀再相逢。再相逢。子建。贞姐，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 你这是为什么？为什么？是子桓，一定是他逼迫于你。 不，怎落此去，只为万千伤心。 伤心？ 怎落欠子桓一片夫妻之情。 贞姐。 你我堂上说笑，从无约会，堂下相逢不关私情。怎落一次次出首为夫，一次次违抗父命。怎落心中明白，心在子建，心在子建。怎落有违皇上夫妻之情，今日当还。 这是我们兄弟之务，与你何关呐？ 怎落还欠父王一片信任之情。只为一声无响，便以无责之心相待，配夫子桓安居有靠，为父嫁过，竟当怎落之面强令子桓立誓。可叹怎落未免兄弟相见，怎落欠父王之情，今日当还。 是子建无能，是子建害了你呀！ 此心此情，最难还报。何落邂逅两不知名，一人重逢未肯永婚，玉佩在外不能相报。针尖酒宴，执你示众，害得你酒中困顿，号下西京，临淄别地，受尽猜忌，铜雀台上险些丧命。怎落欠子建恩情，今日当还。 贞姐。贞姐。 子建。 贞姐。 子建。 贞姐。